오늘은 밥과 만들어서 요리를 해서 먹어볼 건데요. 그럼 지금부터 시작해 볼까요? 제가 먼저 밥을 준비했고요. 그 다음에 제가 참기름을 먼저 넣어줬거든요. 그 다음에는 참치를 넣어볼게요. 넣어보면 좀 많이 넣어주세요. 참치의 맛이 나게. 아이고. 국물가 참치를 열고 마지막 재료는 잠시만요. 네, 죄송합니다. 마지막으로 참깨가 필요합니다. 그러면 마지막 참깨를 이렇게 해서 톡톡 뿌려줄게요. 여러분 많이 부으면 안 돼요. 됐다. 그 다음에 참치도. 그 다음에는 쉐이키. 맛있겠죠? 고소해. 너무 고소해요. 네. 참치가 부족한데요? 참치를 많이 넣어야 되거든요. 네, 됐다! 완벽해요. 그럼 먹어볼까요? 하세요. 음. 참치가 많이 있으니까 맛있는데? 너무 많이 있지도 않고 딱 좋아요. 양이 딱 적당한 것 같아요. 여러분도 한번 해보세요. 준비물이 간단해요. 준비물은 참기름과 그 다음에 참치, 그 다음에 참깨, 그 다음에 밥만 있으면 끝이에요. 이걸 잘 기억해 줄 수 있을 거예요. 이거 외우기 쉽거든요.
오늘은 저와 함께 요리를 해가서 간단한 요리를 해서 먹어봤는데 어땠어요? 재밌었나요? 그럼 다음에 요리를 가져와서 보여드릴게요. 안녕!